ไม่คิดว่าคนนี้จะมาหาอุ๋งอิ๋งที่หลังเวที คนนี้คนใด ใครนั้น ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีอีกครั้ง สวัสดีอีกคราครับพี่น้อง มาพ้อมาพบกัน ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มื้อคืนเป็นจั่งใดแน่น้อ มิตรหมอแคนแฟนหมอลำ ผมว่าหลายคนเบิ่งหลายคนแยง ยิ้มแย้มแจ่มใส แต่เหตุการณ์ไม่คาดคิดก็เกิดขึ้นกับหล้าน้อยอุ๋งอิ๋ง เหตุการณ์ใดครับ เหตุการณ์ที่เจ้าภาพผู้ว่าจ้างสาวน้อยเพชรบ้านแพง นั่นคืออาจารย์ ส สัญลักษณ์ ดอนศรี หลายคนบ่คาดคิดว่าสิเข้ามาหาอีหล้าน้อยอุ๋งอิ๋งถึงหลังเวที เพราะหยังครับ แฟนคลับ FC หล้าน้อยอุ๋งอิ๋งหลายผู้หลายคนครับ ยังคงจำเหตุการณ์ที่ผ่านมาได้ เหตุการณ์ใดครับ เหตุการณ์ที่อาจารย์นักประพันธ์เพลงคนนี้ จุดประเด็นให้เกิดดราม่า จุดประกายให้แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC อีหล้าน้อยอุ๋งอิ๋งนี่ ได้กระวนกระวาย ระส่ำระสาย จิตใจเต้นตุ่มต่ำ เนื่องจากอาจารย์นี้มาจุดประกายจุดประเด็นให้มันเกิดขึ้น แต่ก็บ่คาดคิดครับว่าเพิ่นจะมาหาหล้าน้อยอุ๋งอิ๋งถึงหลังเวที ด้วยความเป็นอุ๋งอิ๋งครับ บ่ได้ใส่ใจกับสิ่งที่มันเกิดขึ้นมาก่อน ใส่ใจหยังครับ อีหล้าน้อยอุ๋งอิ๋ง ใส่ใจกับงานครับ ใส่ใจกับงานที่ตัวเองชอบ ใส่ใจกับงานที่ตัวเองรัก สร้างสรรค์ผลงานให้กับมิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยง ได้มีรอยยิ้ม นั่นคืออีหล้าน้อยอุ๋งอิ๋ง บ่ได้ใส่ใจว่าไผจะมาเว้าให้จั่งซั้น เว้าให้จั่งซี้ ดังที่อีหล้าน้อยอุ๋งอิ๋งได้เคยโพสต์ไว้ว่า อย่าไปใส่ใจคำคนที่ไม่รู้จักตัวตนของเราดีพอ แม่นบ่ล่ะครับ เฮาสิไปใส่ใจหยังกับคนที่เขาบ่รู้จักเรา เขาเห็นเฮา เขามาเว้าให้เฮา ทั้งๆ ที่เขาไม่ได้มาสัมผัสตัวจริงเรา บ่ได้ฮู้อุปนิสัยใจคอของเฮา ว่าเฮาเป็นไปจั่งใด เช่นเดียวกันครับ กับการเบิ่งข่าว ข่าวสารต่างๆ ลางคนเบิ่งแต่หัวข้อ เบิ่งแต่หัวข้อมาคอมเมนต์จุดประเด็น มันจะเป็นอย่างนั้น มันจะเป็นอย่างนี้นะ หัวข้อแบบนั้นแบบนี้ แต่ไม่ได้ดูคลิปให้มันจบว่าเรื่องราวสาระที่มันเกิดขึ้นมันเป็นจั่งใด มื้อคืนเพิ่นก็มาหาบ่จักนาที เพราะนะ มาหาหล้าน้อยอุ๋งอิ๋งในช่วงที่จะขึ้นเวที จะขึ้นโชว์พอดีเนาะ ก็พบปะกันเล็กๆ น้อยๆ พูดคุยกันบ่จักคำ มิตรหมอแคนแฟนหมอลำได้เห็นได้ย่อง ได้หยังครับ ได้อิ่มอกอิ่มใจ กับการต้อนรับจากท่านเจ้าภาพ อดีตจะเป็นอย่างไรก็แล้วแต่ครับพี่น้อง ปัจจุบันเฮาเบิ่งอีหล้าน้อยอุ๋งอิ๋งด้วยความสุข โฟกัสในเรื่องข้างหน้า อย่าไปยึดสิ่งที่มันไร้ค่าที่ผ่านมาแล้ว นั่นคือสิ่งสำคัญในชีวิตครับ อดีตคือความฝัน ปัจจุบันคือความจริง อนาคตคือสิ่งบ่แน่บ่นอน ดังนั้น ปัจจุบันหยังครับ ปัจจุบันอุ๋งอิ๋งสร้างความสุข ปัจจุบันอุ๋งอิ๋งพัฒนาโต พัฒนาตน เพื่อให้มิตรหมอแคนแฟนหมอลำได้เห็นครับ ว่า หล้าน้อยอุ๋งอิ๋งบ่ได้อยู่ซื่อๆ กว่าหล้าน้อยอุ๋งอิ๋งจะได้รับการยอมรับจากผู้หลักผู้ใหญ่มากมาย จากพรีเซนเตอร์ จากแบรนด์สินค้าต่างๆ มายอมรับเอาอีหล้าน้อยอุ๋งอิ๋งไปเป็นพรีเซนเตอร์ ไม่ใช่เรื่องง่าย แต่อุ๋งอิ๋งทำได้ในระยะเวลาอันรวดเร็ว แม่นบ่ครับ ด้วยหยังครับ หนึ่ง ด้วยคุณงามความดี การประพฤติตน การประพฤติโต สอง เป็นศิลปินที่มีแฟนคลับ เอฟซี รัก เคารพ ศรัทธา อยู่ในโตเดียวกัน เพราะแฟนคลับ เอฟซี อีหล้าน้อยอุ๋งอิ๋ง รักซื่อๆ ชอบ ทั้งรักทั้งชอบทั้งศรัทธา ในโตตนของอีหล้าน้อยอุ๋งอิ๋ง เสน่ห์ของอีหล้าน้อยอุ๋งอิ๋งอยู่ตรงไหนครับ อยู่ทุกอิริยาบถของอีหล้าน้อยอุ๋งอิ๋ง บ่ว่าจะเป็นสุ้มเสียง บ่ว่าจะเป็นการเว้า การจา กิริยามารยาทต่างๆ นี่แหละครับ ศิลปินที่เป็นที่รัก ศิลปินที่ใครๆ เขาก็ชื่นชอบ ศิลปินที่มีแต่พลังบวก ให้กับบุคคล จักดีจักชั่วก็ตาม ที่มาว่าให้หล้าน้อยอุ๋งอิ๋งก็ตาม บางคนจากคนไม่ชอบกลายเป็นคนชอบ เพราะหยังครับ เพราะได้มาสัมผัส บ่ได้ฟังจากปากคนอื่นเอามาเว้า ได้สัมผัสโตจริง อีหล้าน้อยอุ๋งอิ๋ง เปิดใจยอมรับในสิ่งที่อีหล้าน้อยอุ๋งอิ๋งเป็นอยู่ ณ ปัจจุบัน และก็มีความสุขครับ ที่ได้เบิ่งอีหล้าน้อยอุ๋งอิ๋ง จากคนที่ไม่เคยดู จากคนที่เคยบูลลี่ กลับมาเป็นเอฟซีหล้าน้อยอุ๋งอิ๋ง สิ่งเหล่านี้ครับ เฮาได้เห็นจากกาลเวลา มันเป็นโตจัดสรร เป็นโตสร้างสรรค์ ให้กับคนอีกหลายๆ คน ที่ได้เปิดใจ ยอมรับกับอีหล้าน้อยอุ๋งอิ๋ง จนมาถึงปัจจุบัน คลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม